కరెంట్ తీగ మీద పడుతుందా? మొత్తం కరెంట్ తీగ మీద పడ్డదా? ఇక అందుకో అట్లా మంచిగా అయ్యి అది మొత్తం కలిసేటట్టు ఎండ కొట్టొద్దు మళ్ళా. ఏసీ లాగానే ఉంటుంది జమ్మేస్తే కానీ మంచిగా అయ్యి ఒకటి దాకేయి ఒత్తుగా. ఇగో మీ ఫ్రెండ్స్ కాయ చెప్పవా? పలగొట్టకు, నిన్న మననే వేసినాం పాత రేకులు ఉంటాయి. దిగకు, నువ్వు కట్టిస్తా కానీ నువ్వు దిగితే గుగ్గి అంటే కూలిపోతాయి. దిగకు.